นี่คือเป็นภาพบริเวณหนองหาน สกลนคร มื้อนี้ผู้ข้าปานคำผสม พามาชมหนองหานนะ แล้วก็สะพานสวยงามพี่น้อง สะพานปูนนะ เขาเจ้าเฮ็ดอ้อมหนองหาน แล้วก็ด้านหน้าก็คือเป็นคูสุดได้ คูสุดของหนองหาน หม่องนั้นสิมีรูปปั้นกระฮอกดอนนะ หรือว่ารูปปั้นของท้าวพังคีในตำนานนะ มื้อนี้ผู้ข้าปานคำผสม พามาชมหนองหาน สกลนคร บรรยากาศอึมครึมเลยมื้อนี้ โอ้ ปลาบ้อน ปลาบ้อนพี่น้องผม ปลาคุณทราบ ปลาคุณทราบ โอ้ มันปุ๊บเมื่อกี้นี่ ปลาบ่เห็นกระโตเด้คุณทราบ สงสัยปลาดูบ่เนาะ เพิ่นกินปลาน้อยบ่ทราบ มันกึบเมื่อกี้นี่ นี่คือเป็นภาพบรรยากาศในบริเวณหนองหานแล้วนี่ ผู้ข้าปานคำผสมมื้อนี้มีภารกิจมาบริเวณโรงพยาบาลนะ เลยมาเอาภาพบรรยากาศในหนองหานมาให้เบิ่งมาชมพี่น้องนี่ ทิวทัศน์สวยงามพี่น้องนี่ ใครอยากมาเที่ยวหนองหานก็มานี่แหละพี่น้องนี่ สิมีคูสุด มีต้นไม้ได้ เขาเจ้าถมคูนเข้าไปได้ เป็นสถานที่ท่องเที่ยวของชาวจังหวัดสกลนครและหม่องนี้ ข้างหน้าก็สิมีท่าเรือได้ ท่าเรือให้คนไปเที่ยวเกาะดอนสวรรค์ เกาะแม่ไม้พี่น้องนี่ ใครจะไปเที่ยวเกาะดอนสวรรค์ เกาะแม่ไม้ก็นี่ละ มาขึ้นในเฮือ ในศาลาอันริมน้ำทางหน้านี่ละ สิมีศาลาอันหนึ่งได้ แล้วก็มีเฮือจอดอยู่ได้ ใครอยากไปก็มาขึ้นไปเที่ยวได้พี่น้อง หม่องนี้คือเป็นศาลาอัน แม่กับหนองหานแหละ ศาลาอันสระพังทองแหละนี่ ผู้ข้าปานคำผสมมื้อนี้พามาย่างชมหนองหานสระพังทอง หรือว่าหนองหานสกลนคร เป็นราวคักแต่เขาเจ้าสร้างแปลงไว้ ราวเหล็กบ่ได้ ย่าง คันยามฝนตกก็ระวังลื่นพี่น้อง ยามฝนตกก็เนี่ย เวลาย่างก็ย่านลื่นนะนี่ มื้อนี้ก็เลยเอาภาพบรรยากาศในหนองหานมาให้เบิ่งมาชมพี่น้อง บรรยากาศอึมครึมในมื้อนี้ ทำท่าคือฝนสิตกวันหนึ่งนะนี่ ทำท่าคือสิฝนสิตกวันหนึ่ง เบิ่งแล้วก็ของตอนเช้ามื้อนี้ อันแหนนี่ก็มีเด้ อันจอกจอกนี่ก็มีเด้ผม จอกก็หลายเด้ มีจอกจอก อยู่ในบริเวณหนองหานนี่มีจอกเด้ ถ้าแม่นในบ้านเฮาก็อยู่แถวๆ อ่างเก็บน้ำแถวบ้านเฮานึง ทางบ้านอ่างนาตาลเขามีจอกนี่ก็สิคักอันนึงพี่น้อง มันสิมีปลาตองส้น แต่ทางบ้านผมบ่ค่อยมีได้จอก มันเป็นงัวควายกินพี่น้อง อันนี้มันหนองหานเนาะ บ่มีงัวควายมากิน มันก็เลยหลายเด้ นกก็ฮ้อง นกเขา นกเขาฮ้องผม บริเวณริมหนองหานสกลนคร นั่นแหละ ศาลาอันทางหน้าสีส้มๆ เนี่ยพี่น้อง คือเป็นหม่องขึ้นไปเที่ยวเฮือไปเที่ยวเกาะดอนสวรรค์เนี่ย ใครอยากไปก็ไปหั่นละ ไปขึ้นทางหั่นละ ผู้หนึ่งก็ 100 พี่น้อง ไปกลับ ไปเที่ยวเกาะใหม่ๆ เกาะดอนสวรรค์ มื้อนี้ผู้ข้าปานคำผสมก็มาย่างอ้อนย่างจาอยู่ในสะพานปูนริมหนองหานสกลนครพี่น้อง แม่กับสระพังทองนะผม บรรยากาศก็มืดฟ้ามืดฝนมาเรื่อยๆ เด้ ฝนสิตกบ่เนาะ อะไรก็สงสัยสงสัยเด้ นี่ก็คือริมหนองหานนะ ใครอยากมาไปเที่ยวเกาะดอนสวรรค์กันนี่แหละพี่น้อง เฮือจอดเตรียมพร้อมอยู่ได้ 2 โมงเขาเจ้าออกได้ เขาเจ้าสิไป เขาเจ้าสิเปิดทำการไปเที่ยวเกาะดอนสวรรค์ คือเวลาก็ 2 โมงเช้าขึ้นเป็นต้นไปได้ ใครอยากมาไปเที่ยวเกาะดอนสวรรค์อันนี้เด้อพี่น้องเด้อ มาขึ้นได้ศาลานี่แหละ ศาลาสีส้มๆ นี่แหละนี่ สิมีเฮือเตรียมพร้อมจอดอยู่ได้ เฮือพาไปเที่ยวเกาะแม่ไม้ เรียกว่าเกาะดอนสวรรค์ ใผบ่เคยเห็นกะเฮือนี่แหละสิพาไปพี่น้องนี่ ไปกลับ 100 พี่น้องนี่ กลับ 100 ได้ ไปเช่าเหมาลำกับผู้เดียวก็ 500 ต่อคนพี่น้อง